విధి పాటే విచిత్రమే కథలన్నీ విషాదమే విధి పాటే విచిత్రమే కథలన్నీ విషాదమే తపించేవో మనసా ఎన్నాళ్ళిలా దాచేవు ఎదలో కన్నీళ్ళిలా మనసా ఎన్నాళ్ళిలా దాచేవు ఎదలో కన్నీళ్ళిలా మన స్నేహం మనోహరం మనసుంటే అదోవరం మన స్నేహం మనోహరం మనసుంటే అదోవరం ప్రతి నిమిషం ప్రేమై పులకించదా మమతల పాటే పలికించదా ప్రేమై పులకించదా మమతల పాటే పలికించదా ఏంటి మీనాక్షి వలేసి చేపలు పట్టడం బాగా అలవాటైనట్టుంది పులుసు చేపలు పడ్డాయి తింటారా నేను ఇంట్లో తినొచ్చాను ఇక మీదట నువ్వు జాకెట్ లేకుండా బయటికి రాకూడదు నాకు ఇవన్నీ వేసుకోవడం అలవాట్లేదండి 5 సార్లు చాలు బాబు నా పాప కోసం 5 సార్లు కాదు 9 సార్లు తిరుగుతాను బైరాగి ఓడికి సెల్ ఫ్రీ సెల్ బిల్లు ఫ్రీ ఇలాంటి పురుగుల మందులు ఎప్పుడు వాడాలో తెలుసా గిట్టుబాటు ధర లేక పంటని చంపాలనుకున్నప్పుడు ఆడు పైకి లేసి లోపే పేక్ కోసాడు ఈ ఊరికి ప్రెసిడెంట్ మనమే మీరే తప్పు చేయలేదయ్యా దేవుళ్ళంటే మీకేమైనా అయితే ఈ ఊరు తట్టుకోలేదు అరే నువ్వట్రా కుక్క కుక్క కాదు కుక్కు కుక్కటేశ్వర్ నీ మొగుడిని నువ్వు చూసినట్టు నా పిల్లల్ని నువ్వు చూడమంటావా నాతో గడపడానికి నేను చేసిన తప్పు గుర్తొస్తుంది కాదు అయినా అదేం సాహసం బాబు నిప్పుల గుండంలోకి దూకడం ఎవరు అంటే అట్టనవుతావేటయ్యా నేను ఈ ఊరికి ప్రెసిడెంట్ ని గెదపాలండి గెదపాలైతే 30 రూపాయలండి దున్నపోతు పాలైతే 50 రూపాయలండి పొద్దుటి నుంచి వరుస పెట్టి వాలేసురుతున్నా ఒక్క శాప కూడా పడలేదు నాకు చేపలు పట్టడం రాదు మీనాక్షి